장작 패는 기계에 관심이 있으신가요? 그렇다면 이 나무파슬 드릴 비트 대형 45mm는 꼭 알아두셔야 할 최고의 선택입니다. 강력한 대형 45mm 크기로 장작을 빠르고 쉽게 쪼개어 작업 효율을 극대화할 수 있어요. 견고한 제작으로 내구성이 뛰어나 오랜 시간 사용 가능하며 전동 드릴과 호환되어 누구나 손쉽게 사용할 수 있습니다. 힘든 장작 쪼개기 작업도 이 비트 하나면 힘들이지 않고 빠르게 해결. 집에서 난로용 장작이나 캠핑용 목재 준비에 최적이며 시간과 노력을 절약하는 스마트한 선택입니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.